曲，寄錢分阿姐。聽著無？欸，講來講好个哦，下禮拜吼，你愛記得去相親啊。 哎喲，𠊎無愛相親啊！ 莫亂笑屁哦！欸，看一下，看一下，看一下有無少你等个。 哎喲，𠊎無愛啦，𠊎正毋會嫁人啊！ 你講麼个嘴話呢？𠊎喊你就去啦，莫囉嗦！去寄錢！ 你是第一次到台北來哈？ 曼寧講的，我來好幾次了。 欸，歹勢啦，𠊎無懷疑啦。 阿江。